హాయ్ వ్యూవర్స్, వెల్కమ్ టు అర్నస్ హోమ్. ఈరోజు మనం చేసుకుంటుంది ఏంటంటే మా మమ్మీ చేపలు రుద్దుతుంది. చిన్న చిన్న చేపలు రుద్దుతుంది అనమాట. ఇక్కడ చూసినట్టయితే చేప నోరలా అలా కదులుతుంది. చేపలు చూసారా ఎన్ని చేపలు ఉన్నాయో. బోల్డ్ చేపలు. మా మమ్మీ చేప రుద్దుతుంది. ఇంపాటికి అన్ని చేపలు రుద్దేసింది. ఇంకా ఇన్ని రుద్దాలి. చూసారా మా అమ్మ దగ్గర నేను ఎంత కష్టపడి నేర్చుకున్నాను. చూసి నేర్చుకోండి. ఆ చేపల కన్నా కొంచెం పెద్దవండి, అంతే. ఇవి అవి వేయించుకుంటాం, ఇవేమో పులుసు పెట్టుకుంటాం. తెలియదని కాదు, అందరికీ తెలుసు. కొత్తగా పెళ్ళైన వాళ్ళు ఉంటారు కదా, వాళ్ళు చేసుకోలేక ఇబ్బంది పడుతుంటారని వాళ్ళ కోసం అండి ఈ వీడియో. అంతేనండి. చిన్నవి కూడా ఎలా కోసుకోవాలో చూపిస్తాను అనుకుంటున్నాను. ఇవన్నీ సన్నగా ఉన్నాయి కదా, ఇవన్నీ కోసుకోవాలి. తలకాడ తీసేయాలండి. మనం వేయించుకుంటాం కాబట్టి ఇట్లా ఘాటు పెట్టుకోవాలి చేపకి. అప్పుడే ఉప్పు కారం అన్నీ పడతాయండి. ఇందులో అంతే, ఇదంతా తీసి లోపల ఘాట్లు పెట్టుకోవాలి. కడగడం చూపించాను కదండి. నేను కడిగినాక ఇలా కోసుకున్నాను. నేను చూపించాను కదా ఇందాక. ఇలా ఇవి వేయించుకుంటానండి నేను. ఇలా ఉప్పు వేసుకుంటున్నాను తగినంత. తర్వాత పసుపు, తర్వాత కారం, ధనియాల పొడి అండి 1 స్పూన్ వేసుకుంటున్నాను. గరం మసాలా పొడి కొంచెం లైట్గా. మైదా అండి. ఇది కార్న్ఫ్లవర్. అంతే. దీన్ని బాగా కలుపుకొని ఒక అర్ధగంట వదిలేయాలండి. బాగా ఉప్పు కారం అన్నీ బాగా పడతాయి ఫ్రైకి. ఇందాక నేను అల్లం పేస్ట్ వేయలేదండి, ఇప్పుడు వేస్తున్నాను. అది కూడా వేసి బాగా కలుపుకోవాలి. నానాలి, నానితేనే ఇవి బాగా ఉప్పు కారం అన్నీ పడుతుంటాయి. కొని పెట్టుకోవాలి. ఒక అరగంట సేపు వదిలేయండి, బాగా పడతాయి. అప్పుడు మనం నూనెలో ఎలా వేయించుకోవాలో చూపిస్తాను నేను. ఇవ్వండి, నేనైతే కలర్ పెట్టుకున్నాను చేపల పులుసు. ఇవి బాగా నానాయి. ఇప్పుడు వేస్తున్నాను దీంట్లో. వేసుకోవడము. దూరంగా ఉండి వేసుకోండి, నూనె కిల్లుతాయి అన్న అంతే. ఎన్ని పడతాయో అన్నీ వేసుకోండి తిప్పుకుంటూ. మళ్ళీ వేగినాక నేను చూపిస్తాను. చూసారా ఇలా వేగుతున్నాయి. ఇంకా కొంచెం ఆగాలండి. సిమ్లో పెట్టుకొని వేయించుకోండి, ఎందుకంటే ఇవి లోపల ఉడతాయి కదా బాగా. సిమ్లో పెట్టుకుంటే బాగా ఉడుతాయి. మనం ఆయిల్లో పెట్టామంటే పైన మాడిపోతుంది కానీ లోపల ఉడకదు కదా. అన్నీ సమానంగా వేగుతున్నాయి. ఇంకొంచెం ఉన్నట్టు తీసేసినప్పుడు చూపిస్తాను. చూడండి ఫ్రెండ్స్, శబ్దం వస్తున్నాయా మీకు? అలా బాగా వేయించుకోవాలి.
ఇంకా గట్టిగా అయిపోతాయి ఆరిపోయినాక. ఇలా నేను అన్నీ వేయించుకుంటాను, వేయించుకున్నాక చూపిస్తాను. ఇదిగోండి ఫ్రెండ్స్, చేపలన్నీ రెడీ అయిపోయి ఇలా ఏగాయి. చూసారా ఉడికాయి, లోపల మెత్తగా, పైన క్రిస్పీగా ఉన్నాయి. నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. తప్పకుండా నా ఛానల్ ఎంకరేజ్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ నాకు చాలా కావాలి. యూట్యూబ్ ప్రేక్షకులు అందరూ చూస్తున్నారు, ఎవరెవరైతే అందరూ నన్ను సపోర్ట్ చేయండి, ఎంకరేజ్ చేయండి ప్లీజ్. మళ్ళీ రిక్వెస్ట్ చేస్తున్నాను మీ అందరినీ. ఓకే, బాయ్.